สวัสดีท่าน ผมก็ต่อมุกหน้านะท่าน ระหว่างรอลุงซูก็มาชมผลงาน เสียดายอยู่อย่างเดียวเนาะ มันเสียดายมันติดถนนเกินเนาะ เสียดายนิดนึง ว่าสิยับเสามานี่ก็คือสิบ่ได้ เฮือนมันมาแนวนี้แล้ว แต่ว่าเนี้ยอยู่หลังแนวเสาไฟอยู่ ขอแค่ในอนาคตเขาบ่ขยับเสาไฟก็โอเคแล้วล่ะเนาะ เสาไฟนี่คือสิปักแบบนี้จนพุ้นละ บ่ยั้งชีวิตพุ้นละ เดี๋ยวจะขึ้นโครงขึ้นแปบัดนี้ พูดถึงนะ ถ้ามันย้อนกลับมาได้ก็ขยับมานี่อีกจักหน่อยเนาะ ยับออกมาจักเมตรหนึ่งนี่เนาะ เข้าท่าเลยเนาะ ประมาณสัก 60-70 เซนเนาะ 70-80 เซนนี่จะพอดีเลย ติดถนนเกิน เอาละ ในเมื่อมันทำไปแล้วก็ ขอแนวเสาไฟก็โอเคแล้วล่ะ มันแล้วไปแล้ว เบื้องต้นเป็นจั่งใด คืออยู่บ่ ได้การอยู่เนาะ ฮะ เบิ่งไปเรื่อยๆก่อน คือสิบ่ได้ใส่ดอก ตีฝ้านะ ถ้าตีฝ้านี่มันจะบ่มีลมเข้า มันต้องติดแอร์หรือเปล่า แต่ว่าบ้านไม้ฝาติดแอร์ก็บ่ได้อีกดอก มันต้องทำฝาข้างในด้วย เอาแค่นี้ละ เอาแค่ไม้ฝาแล้วก็อันนี้ก็ปล่อยมันไป 3 เมตรนะ เอาส่ำมันได้นี่ละ ว่าต้องเนาะ คือกระเบื้องไว้ กระเบื้องหมด กระเบื้องหมด กระเบื้องหมดก็เลยพักซะก่อน กระเบื้องหมดแล้ว ร้านเขากำลังสั่งมาให้อยู่ ก็เลยกะสิพักเอาไว้ซะก่อน กระเบื้องก็ได้ บ่แล้ว บ่ทันแล้ว กระเบื้องหมดซะก่อน ไปของมันแหละก็แล้ว ถาวรเลยแหละ คันเหล็กแล้ว มอดบ่กินแล้วแหละ ฮะ เดี๋ยว ใส่ตัวในอักลายอีก แบบประหยัด สูตรประหยัด สูตรประหยัด แบบนั้นก็เฮ็ดได้อยู่ แต่มันต้องใส่งบแหน่จักหน่อย เรางบไม่เยอะ เอาสูตรประหยัดเหล็กเอา แบบนั้นแหละ เห็นบ่นะ แบบนี้นะ ส่วนมากช่างเขาจะไม่มีใครทำแบบนี้นะ นี่มีที่เดียว ส่วนใหญ่ก็จะต่อมาแต่นี่เนาะ เลยมาแต่พี้ บาก อันนี้สูตรนี้นี่มันจะประหยัดเหล็กกว่าแบบนั้น สูตรประหยัดเหล็ก ตักเพื่อตัวไหนเนาะ เปเนาะ ส่ำนี้ก็โอเคแล้ว ส่ำนี้ก็สู้พายุได้แล้ว นี่ก็ได้ สลับกันหม่องเชื่อมนี่ ค่อยเป็นค่อยไป เป็นลุ่มที่ว่าคือ เออ ดูประมาณเมตรเด้ เออ เกือบ 70 เซน สว่านเลยก่อนดูเนาะ เออ เครื่องเจาะลงไปประมาณ 70-80 เซน เอาเข้าไปพายุนี่บัดนี้ พายุเอาขึ้นได้ก็สุดยอดแล้วล่ะ เนี่ยตัวเดนี่ตัวก็เจาะ เจาะไอ้มาเรียนี่นะ มองลงจอดรถอยู่นะ มันสิพายุเยอะ อันยังเอิดแห่งปูดกว่าไหน อยู่หมดเลยมาอยู่ เจาะแซงเตอร์ซัมกีเดียว เย็นรถไมคโครจกอันเมื่อกี้ก็ยังบ่รอดแหละ รุ่นกี่เยอะ อยู่มันจะไปไหน เชื่อมแปก่อน อันดับแรก ล็อกเอาไว้ซะก่อน ฮะ ลูกกิ้ง เกี่ยวล่วงนะ แน่ แต่ในเมืองอะนะ เกี่ยวล่วงนะ ศิลปะอะ เออ มันก็กักหมดแล้ว ดวงอะไรอาบุยตะสกีแล้ว อันโล่งๆ ปล่อยโล่งๆ นะ กักเดี๋ยวนุ่มท้องหาที่กิ้งละ เออ ตัวเลยมัก อะไรมักโล่งละ ตัวเลยมักโล่ง เออ แบบโล่นๆ ไม่มีอะไร มีลูกกิ้งจะกระตอกตะยามูนนั่นตรงอันนี้ปะเนี่ยเด้อ แล้วแต่คนชอบ เขาเหมาะไหมนะ รูด ฮะ เออ ลุงสู่เนาะ ท่านมาเยี่ยมมาชมประจำแก ตอนที่ผมไปถมหลุมแกก็ไปนำเด้พี่น้องเอ้ย จั่งใด๋ตาไทย เป็นตาอยู่บ่ เป็นตาได้อยู่บ่ อย่าบอกนะว่าปูอีหยังคือจั่งตัวนั้น โอ้ แม่นบ่ตาไทย คือขึ้นแนวนี้ ตัวนั้นน่ะ บ่ทันได้ วางซื่อๆ โว้ย นึกว่าขึ้นอยู่จั่งซั่น ตกใจแล้วข่อย ตัวนี้คือบ่เฮ็ดร่องให้มันน้อยๆ ในตาไทย ตัวนี้นะ ตัวที่เจ้าปูใหม่นี่นะ เฮ้ย นี่นะ ตัวนี้นะ ขยับมาจั่งซี้นะ เออ เอานี่ เออ นั่นแหละ นั่นแหละ ข้างๆ มันก็ มันก็ส่ำกันตัว ยังบ่ทันได้ขยับเลย เออ เอาเครื่องสั่นน่ะตัว สั่นๆ แล้วก็ขยับมา ลับเมตรอยู่ไส หาตลับเมตรก่อน อยู่จะได้ ตลับเมตรหายพี่น้องเอ้ย จับไปจับมาไม่รู้อยู่ไหน หาไม่เจอก็ไม่เอาแล้ววะ เราก็ต้องเอาตามแนวบ้านหลังเก่าเนาะท่าน ตามแนวตัวบ้านนะ เออ ตัวบ้านเท่าไหร่ เราก็เอาเท่านั้นเลย 82 81 81 เราเอาสัก 75 ดีไหมทุกท่าน ชายคามันจะได้ไม่ต้องไปใกล้ถนนเกิน สัก 75 เนาะ เอ้อ ฝนตกพี่น้องเอ้ย บัดนี้ฝนตกแล้ว